안녕하세요. 거목부동산 석쌤입니다. 오늘은 완주군 3내역 전주 익산 봉동 어디든 20분 거리 3내역 도보권 무허가주택 공연공간 쉼터로 사용하는 토지를 소개해 드립니다. 토지 면적은 239평입니다. 본 매물은 차량으로 3내 읍사무소 5분, 전주 월드컵 경기장 10분, 익산역 18분, 전주 IC가 8분 거리에 위치하고 있습니다. 전주시, 익산시, 봉등읍 등 핵심 거점지와 뛰어난 접근성을 자랑하는 입지 토지로 3내역과는 도보권, 교통 편의성은 물론 지역 인프라와 자연 환경이 어우러진 다양한 용도로 활용 중인 완주군 3내역 후정리 토지 현황 및 내용을 살펴보겠습니다. 토지 면적은 789제곱미터 약 239평, 지목은 전, 건물은 미등기 주택, 사무실, 공연장이 있고 용도지역은 도시지역, 자연독지지역, 제1종 일반 주거지역, 하수도 저초, 가축 사육 제한구역, 철도 보호지구, 난방은 기름, 수도는 상수도, 외부구조는 경량철골구조의 강판지붕, 시설로는 미등기 주택은 거실과 방 및 주방이 있고 화장실 1개가 있습니다. 별도 시설물은 사무실과 공연장, 5기 화장실 2개가 있고 특징으로는 건축물 대장 없고 건축물 등기 없고 출입구 기준 동양주택입니다. 전주 봉동 익산 어디든 20분 3내역 초근접 지역에 위치한 쉼터와 공연장 힐링공간으로 활용 중인 부지 전입니다. 물 흐르는 하천변 한적한 곳, 자연친화적 힐링공간 조성의 취족 입지인 인접토지 280평 사용하여 더 넓은 토지를 사용하고 있습니다. 영상 끝까지 시청해 주시고 매매가는 영상 후반부에 공개하오니 꼭 확인하시기 바랍니다. 오늘의 토지를 안내 드리겠습니다.
전주시, 익산시, 봉등읍 등 핵심 거점지와 뛰어난 접근성을 자랑하는 입지 토지로 삼내역과는 도보권, 교통 편의성은 물론 지역 인프라와 자연 환경이 어우러진 다양한 용도로 활용 중인 완주군 삼내읍 후정리 토지 현황 및 내용을 살펴보겠습니다. 토지 면적은 789제곱미터 약 239평, 지목은 전, 건물은 미등기 주택, 사무실, 공연장이 있고 용도지역은 도시지역, 자연녹지지역, 제1종 일반 주거지역, 하수도 저초, 가축 사육 제한구역, 철도 보호지구, 난방은 기름, 수도는 상수도, 외부구조는 경량철골구조의 강판지붕, 시설로는 미등기 주택은 거실과 방 및 주방이 있고 화장실 1개가 있습니다. 별도 시설물은 사무실과 공연장, 5기 화장실 2개가 있고 특징으로는 건축물 대장 없고 건축물 등기 없고 출입구 기준 동양주택입니다. 전주 봉동 익산 어디든 20분 삼내역 초근접 지역에 위치한 쉼터와 공연장 힐링공간으로 활용 중인 부지 전입니다. 물 흐르는 하천변 한적한 곳, 자연친화적 힐링공간 조성의 최적 입지인 인접토지 280평 사용하여 더 넓은 토지를 사용하고 있습니다.